ဩဆုံးလာဆိုင်ထပ်ပွဲလောခွန်တွဲခွန်မညာကဝတီနေလနာမီယိုရေလကမွဲလောလောချက်လန် KBN စပလက်တင်းဘလအတော်တော်ဘလုံးတော့လောလောချက်အကန်ကျုံမလောကောကွန်ပါအခုနာတယ်လေလီထောင်းချောကုန်းတယ်ဖာနော်နဲ့ဟကမလေးအခုနာတယ်လီထောင်းချောကုန်းတယ်ဖာနာသည်လောလောဝဲနာလက်ချခုချခေါင်ချက်ခလမ်းပြီးပြရနဲ့ချုံနာနာဒီကောဘာတုံဘာတာဒီမော့ဘာတုံဘာတာဒီကောလုံချာရနဲ့နောက်ခုနာလေးလီထောင်းအောကုန်းရုံနဲ့ကျမလက်အသေးချောအောကုန်းကလာတော့လော်တော့ဝေးနဲ့အသေးမမလုံးမိုင်ချာဒီကသီးတဲ့ရနဲ့ချမချပြုတ်ကြောင်းမလုံးမဝေးနဲ့ဟွန်တော်နေထီလက်ထိန်တော့မမမလောတာဘောင်းအောကောက်ကနော်မလို့နော်မလဲလော်ရနာချုံမဘာလာမောနဲ့ဟွန်တော်လော်ရမပတ်သိရှူသိရှာပတ်သိရှာတော့အပိုင်သိတယ်ပိုင်ခောက်ယူဘာရောက်ကိုခိုင်မန်လေးပန်းမပိုင်သားဆရာလေးဘူးလော်ရမပိုင်လူနိထုံးလက်ချီခွေမအခေါ်ပြကြတော့မတော့အဒီမအောင်ရဲ့အလောင်းမှမပိုင်ဘူးကြတော့ဟန်တရားအရာနဲ့ဟိုကိုကျွန်တော်ထပ်ဖို့တော့လေခွန်ပခွန်တွေကူရတယ်မငယ်လုံလုံချလကားအကန်ကျွန်တော်အမြတ်ထောက်လက်ထိနာမယ်ဘာချန်လေးအဝိတာဘာချန်လေးသီကသီနော်မလောင်ပါဝေးနဲ့ဟိုကိုကျွန်တော်မလောက်ကလောက်ထောက်မှသာနော်ဘာသာလောကအခုနာလေးလီထောက်အောကုန်းအောကုန်းလေကျွန်တော်နဲ့ခုနာလေးအချိုသိမ့်နာကိုနာလေအဖလုတ်တီလောင်ခေါဘအချိုသိနာလေထောင်းအောကုန်းလည်းကျွန်းတော်ဘာချမ်းလက်ချမ်းသီကသီနော်နဲ့ဘာချမ်းလက်သီကသီနော်ဒီအပန်းတာမလောင်မာသီကသီကြိုက်ဘူးထပ်ဘူးထပ်ဝဲနဲ့ဒီအပန်းတာမလောင်မာသီကသီနော်အခုနာသည်ဒီမပါမမသိသူလဲဘယ်သူသီကသီကျွန်တော်မလောင်မာနော်ဘာချမ်းလက်ဖလုတ်ကဲခိုးကဲနာကျွန်းတော်နဲ့ဘာချမ်းလက်ချက်ကဲခိုးကဲနာနော်ဒီပါလီဖုန်ချွန်းတော့လဲဘယ်သူသီကသီမလောင်မာနော်ဒီပါလီဖုန်ချွန်းရဲ့မင်းအွန်လိုင်းနဲအနန္တရကသူပါဖုံအမင်းအွန်လိုင်းနှိမ့်ကလည်းကဟောနော်သူမပါဖုံအသောကုမောင်ရှိသူဖန်ကလည်းကဟောနော်သူမပါဖုံငိန်ချမ်းရေကောင်စီသူဖလုတ်လကျွန်းတော့သူဖုံအလောမှသီကတိနော်လောမှာမနေဟောဖလုတ်လကျွန်းတော့သူဖုံအလလာဝကြုပ်ဒီသီကတိနော်လောမှာလည်းနေပါဘာချမ်းလက်သီကတိနော်အကဲဖန်သာခေါ်လေဘာချမ်းလေးသီကသီတယ်ဖာနော်အကဲဖန်သာလေးဖလုတ်ချိုသိမ့်နာလေကျွန်တော်အော်နော်နော်ဟောရအခါယူဖလုတ်ထောင်းတော့ကြောက်တယ်ဖလုတ်ချိုကျူဖုံးလေကျွန်တော်နော်ဖလုတ်အောင်ချကြောက်တယ်ချက်ချိုကျူဖုံးလေကျွန်တော်နော်ချက်ဖုံးကြောက်တယ်ချက်ချိုကျူဖုံးလေကျွန်တော်နော်နေဒီကမှာခိနော်တာလေချောကုန်းဖာသီမဖုံးသီကသီဘီနဲ့ဘူနဲ့ဖုံးပါလေဘူတော့ကုမွန်ချစ်သူလေမင်းအွန်လိုင်းတယ်ဟောရလက်ငိမ့်ချမ်းရေးကောင်းစီတယ်ကျွန်တော်ဒီလီဖုံးလေးပါလေဘူသီဖုံးပါကသူကလောခရောင်းတာလေခံလို့မရတတ်တာလောမလေးသူဖုန်းကျွန်တော်ပုံနာသူပါမွင့်လာပါရောသူပါလာဖုန်းတော့အခုချုံတော့မင်းအွန်လိုင်းနေ့ကလည်းကနေ့ကလည်းကတော့တကူမရှိသူသက်ကလည်းကတော့ညီချမ်းရေကောင်းစီမယသူပါဖုန်းပြလို့ကျွန်တော်မှဖလို့လို့ကျွန်တော်သူလဖုန်းရတယ်နော်သီကတိနာလောက်မှလည်းလာပါဘာလို့လဲဘာလို့ကပြီးတော့သူလူဟာသကီတလူဟာသတော့နိုင်လားချက်လောနော်KNU လေးဖုံးသိကသေးဖုံးဝင်ပါလေကျွန်တော်ကလည်းဖုံးဝင်ပါငိန်ချမ်းရေးတော့ဒီတော့အထူချောင်းတော့မလဲဘူးငိန်ချမ်းရေးအောင်ချသိကသေးအော်လည်းစိတ်နာတယ်ဖလောင်းချသိကသေးအော်လည်းစိတ်နာတယ်နော်ခွန်ဒီနာဖုံးရောင်ဒီမဖုံးလောင်ထားရင်နော်အခုကျွန်တော်မလောက်လောက်ထားမှသာအခုနာလေးနေဒီလော်လေးဒီမဖုံးသိကသေးနော်လေဖုံးဝင်မင်းအွန်လိုင်းလည်းတော့ခုမှရှိသူလည်းငိန်ချမ်းရေးသူဖုံးဖလောင်းကျွန်တော်အလားဒီနော်ဘာတော့သိကသေးနော်လောက်မှာကလောက်စီလောက်ပေါ့အခုနာသန်ကလည်းရလောနာသီဖုံးနဒီလီဖုံးလည်းနေရတယ်နော်သီကတိနော်လောမှာလည်းသိပါရဘူးနဲ့မလောကလခွန်မသာထိုက်ဖို့တော့လည်းမရေအခုနာလည်းမဖုံးသီကတိလေကျွန်တော်မဟုတ်ရနေထီလထီခေါ်တော့မလောတော့ကတာဘာချမ်းသာလည်းအဝိလောတာလည်းမပတ်သိပန်းတော့မလဲမပတ်သိရှာဝါရှာနဲ့မပတ်သိရနဲ့နေသူမပတ်သိတော့အပိုင်ဘာသာကြတူပိုင်ခါယူဘာရပါလဲဘူးအခါရဲ့သိတယ်မလို့အော်လာဘယ်သူဟာဖူဒီဘူသားတဲ့ဒူအောင်လည်းခန့်အဒီလည်းသိတဲ့ဝါဒမအောကောင်သူပါတာပါတီပါခခဲ့ရသူမပါလေနော်နေတော့မဟောအခေါ်ပြရတော့သူသူလို့ခေါ်ပါတယ်ဘာခနော်သူမအွန်လော့ဝီလော့ကလီပဲနော်သူကသူအွန်အလော့မှနေသူမပါနိုင်မာရရတဲ့နော်သူမမကပေးနော်သူလို့နဲအခါအဒီသိတဲ့ဝါဒနော်ရမယ်လေဝါဒနော်သိတဲ့နော်အမဖလုတ်လေးစိတ်နာလောကနော်နလီခေါ်လို့နေပါဖလုတ်လေးအော်လေးစိတ်နာနော်ခေါ်နေที่ดูผมก็เลิกของเปิดของมัญญากูอ่ะดิ
พลูชูใต้น้ำข้าอยู่ในโจรอยู่แน่มามาในที่ของเราตีบ้ามือหลาวชูอดีชงและใต้น้ำแม่เบดูพลูโลบอดีเลบบวานอดีชงและใต้น้ำอดีมาสีวายได้หรอเมื่อฉันน้องไม่วะไม่อะเอาคนเดียวเลยอดีโอกงกลาเนาะเนี่ยตั้งทีละทีอันนั้นเลอดีโชกงกลาเนาะอดีร้อนเนาะโออเมย์อามะลอยนอนอนอะไรเออหาชูหาชูจูปงชาเนาะเออเบดูหาสับเบดูหาชั่มมอจะชูจะชูฉบามันนี่เนาะอาบัตุก็รู้ด่าบ้าโลคู่โลคงรู้ด่าเนี่ยอาบัตเตปอเตปอเราด่าบินเนบุเน่บ้าโอคู่โอคอมเบดูหามันนี่หาที่รู้อาดิมลิท้องได้เนาะมันเลยที่รู้ก็เสียเนาะมันเลยลอยซีมาอะไรที่ลอยฉันนั้นลอยฉันเลยอดีกชาชูจูปงก็กองไปปีเราทีเดียวแล้วหาพลอมันในลองบ้าจะกล้าเชื่อใจเนาะอดีข่อยเนาะไม่นอนทีเย่กองการเขาเองไม่น้องทีอดีลีท้องออกกงออกคู่นาจุนอแม่ม่อมอแม่มาเฉลี่ยที่ของในสื่อสารของเจ้าบุตรเกะหากท้องออกกงแล้วเพื่อโยเนี่ยฮับเราวุ่นชงบุญลงมาจากการเชื่อใจจุนอเบื้องมันแทงโอวาเล่แต่ว่าน้องฮับบ้ามาปฏิดูเลยฮับบ้าอ่อนแต่งปฏิดูเลยออกคู่นาเดียอาเราเองดูเป็นน้องไงเมียเบื้องเลือดต่ออันนั้นเย็ดแต่พลอยแจ้งแล้วพาน้องเบื้องมันแทงโอวาเล่แต่ว่าพอบุญเล่อดีดูแต่ว่าบุญน้องบ้ามาปฏิดูเลยเลือดสอนนายนุ้ยพลอยจ้าพลอยอกาเย่ท่อมเลยเล่มยังยิงงูเนาะพลอยอกาเย่ท่อมเลยเนาะเบดูมันแทงโอวาเล่ตัวว่าเนาะบ้ามาบดีดูเลยเฉลี่ยท่องออกกงเลยจุนเนาะอาเราอดีนูเป็นน้องไงอดีลีท่องออกกงเนาะที่ตัวดีลีท่องออกกงเลยฮับพลอยทัศน์สื่อพลอยคำเหล่ากงเราหมดพลอยวิชาว่ากงเราไว้บ้าลีท่องออกกงให้ทุกอดีกิจชาชูเส้นนาเลยจุนเนาะกงเราหรอไม่อะยามลูกเล็กน้องว่าแต่พลอยชูเส้นนาเลยจุนเนาะแม่ฮักคำเหล่าจุนเนาะที่ดาบดีดูเลยคำเราเลยอาศัยนาเราว่าจะนอนในที่ด้านในที่องค์กีไปดูแต่ไรช่องเราห่ออามองจ้าแต่ในที่เนาะในที่เลอะปาดได้เลยเนาะคำเราดาวดูในคู่ชีพเลยอ่ะอาใครจะดูปาดได้ในคำเราเนาะทีเลยพี่ท่านอยู่บอกนะคำเรามีตาเลยเออหากก็มาเลยเออคำเราเลยจะไปดูมาแทนเอาเลยเดือดร้อนพอมาบอกดูเนาะเออหามามากระบี่เนาะดูหามาออกแทนกระบี่เนาะดูเออแล้วก็เลยอาตามาเชื่อช่องทวีเอออาทายองกระดาดูแบบตัวที่องโอ้แต่มันดอกไปเนาะหามามาจะจ้องด้วยเคนิวเนาะท้องหุ่นเนาะมาอย่างบีจีเอท้องหุ่นเนาะเออผู้เทมอนยี่ชันยี่ท้องหุ่นเนาะดีเคบีผู้มูซินท้องหุ่นเนาะเออหามาทายช่องไหนเลือดที่ฉลองจักรเลือดที่เกย์ข้อเลือดที่โอ้ลองดาลุยาเข้าอารองอนุกาเสียอารองหุ่นน้องไงมาอย่างอารองหุ่นบ่าวน้องไงก็บีน้องดูอันนั้นอดีตชาลงนั้นมาจากเลที่ของได้สื่อสารกันสื่อลงมาจากการเชื่อย้อนย้อนนั้นเลสื่อกันไปดูมาพูดพลีเลยจะช่องชนะไปดูมาแทนอ๋อเลยแต่ว่านั้นน้องกามาอ่านเอาหนูไปอีน้อลงนั้นมาจากเลที่ของได้สื่อสารนั้นเพลอบ้านนั้นเนี่ยเพลอเล่นเนี่ยแล้วกันนั้นเนี่ยบุไม่ยันน้อยจะเล่นเนี่ยบ้างจะเล่นเนี่ยน้องจะมาเพลอจงมาเชื่ออดีตโอ้กงนั้นเหมือนฉันน้องไม่อดีตโอ้กงพ่อน้องอดีตมาฆ่าเพลอดีเคบีโอน้อหรอแม่เล่นหล่อหล่อเล่นสับเวคุณน่ะหล่อได้ไหนเบดูที่คลองเล่นเพลย์เล่นที่เครื่องของเครื่องเล่นของเพื่อแต่ละพาช่วงนั้นมามาเอาของน่ะหล่อได้ได้ไหนล้วนหนองยาวเล่นแต่เดมีเดียแม่อะอือคุณจงน่ะทุกเวเพลย์เดชองตื่นเนยพัดันเนยเมื่อยน่ะจะเล่นเนยพัดันเนยโอ้กงพ่อกงแล้วองค์อยู่ที่เนยมาองค์โอ้กงพ่อน้องกงแล้วเพลย์จังอาทิตย์ก็เล่าก็มาโอ้หนอแล้วมาเนยชันเยเล่มามามานี่ละพลุช่องออกงเอลอหนอบาดาเนยชันเยบาดาจะชูชมอบาดาจะชูชมอนะเลอติกิชานะชูมาเวออ๋อชะติกติยะละลุลุละละลีเลดุบะละลุลุละละเลพลุตะว่องพูดะละจุนนอบาช่องบานะบาออลองผะละฉลองจะแกเลเลฉะละจุนเลพลุตะว่องออกงนอเลชุมุรวนอทัยมายาทีโดถ้าเปลือกกว่าเด็ดที่ช่วงน้องตัวช่วงน้องพ่อน้องใครผ่าบาชะเล่อคุณนาเลยอากงอดีริท้องอากงดีไม่มองน้องมาบ้าป้าเลยเออตะวันเล่ดูท้อตะกี้ตาสาป้าน้องไม่ป้าดูอคุณนาจวงล้อไอ้แม่เล่ไปยองกูเสียเลยแต่น้องป้าล้อเนาะแม่เปลือกพงจูพงกูพืชดีแม่บ้าองค์เก่งลูกตาน้องแล้วกุยเล่ไปยองครัวอย่าปอไม่บ้าไม่บ้าสิแม่กินอยู่ตาน้องเลยเล่นในการฉันน้องเลยฉันน้องเลยรวยสิมาอารมณ์ของทุเรศในการจงล้อหอคำหลบไปลองที่ทำมาบ้าแทนโอ้หูโอ้ของนั้นทุเรศในการจงล้อโอ้หูโอ้ของเพื่อมาน้องเลยบุโอ้หูโอ้ของเพื่อองชาติกิติโอ้หนอล้อที่ช่อที่ช่วงมืออยู่ที่
you know, my chapel, my yana, my mom, my hello, gumma, the jano dollar. Shall I chapel on a low dollar, my dassi? Adilio, oh, cona the girl, Lord, auntie tease at her boot away. Oh, plumb by a catcher gaging, you know, made them a time order a little, a dog, a dog, a one day a great call. About my villa, about paton, about a thought clay, but dealer, about champion and baby dealer. Loran, auntie. You are the old compa of the mother, my mouth, she buy you all, nolo. Mulendigo, my mother. Normally, hello, bad eye. Uncle Ilimaka, and ho. Kind of hello, mature. Uncle Ilimaka came home, nolo. Jumbo, a deal. My salitic on a sisagon, my mother, at the rich hagona. Take a thin, my pump, ya. Lord, I'm a man on shower, I've been able to get a phone online, and a phone to get a phone to change my mind. I'm a man, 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 I think my name change long, and my name change limb and man upload. My mom, I do all call along you. Lou, I did a little NC eat when I do what I'll go about the Adiba Lotan Song Jacobi, you do. A Lotan Song Jacobi, you do, Woma. A humbly my NC in a man, Mathia, Thea. Are you lim my NC, Woma, get an occultation long kind? All beyond e no ya. Maya. All beyond e no ya. In my NC, or Nini, neither, neither beyond a chong, that little long jacob lawyer. นมมาเปียงติแลเนลอลองดานิมลีลอที่ทุกข์แต่สาท้องลุลีลอฉันน่ะอยู่ก็ลอนน้องถีได้ลิลอน้องถีได้เปียงก็ท้องฉิน้องลอยอดิเนาะเนลอบ่เปียงอ้อท้องละเปียงก็ท้องยันคู่บ่งละกูมึงละนี่เนลอเปียงลอมาเกอีน้องมาติแลเปียงอ้อลอติบาตาติบาดอกเนาะติบาตาติบาดอกนี่เนาะนมมาติแลนี่ทีละทีก็เปียงมาลอยดาเนติบาตาญัญฉันเยติบาคลุลองจุพงนมมาบดีตุแลเออติคลุลองจุพงอะเลแกว่าจะบดีติบาดอกนมมาบดีตุแล อดอยาดิปยองกะทองละฉลองจะเคลลอดิเนาะมาบดีตุแลบุหลอนลองดาเนาะฮาลิมาซุนจะละปยองลานองบุดิเฮ้ไม่ใช่ฮาลิมาซุนจะละปยองดิฮาจูพงเนาะคลุลองเอ้ลอยดาอจูพงเนาะมะลิคลุลองบดีตุแลอคลุลองจูพงจังเอาแกงจะละนี่ละมะยะเออมะละฮาลิมาซุนจะละปยองดิจูพงคลุลองเอ้จังเอาแกงเฉยดาหมะลอนองมั้ย Are you a digital phone on my clue and lock the deal? Chúng ta thảo thống mì ở đây với ghế lộ ghế dù cho đây cho ta xa là gà. Lòng mai lọc lì. Mọi ạ thì tụ, tư chung mùi dụ ạ thì. Lộ lòng ta nó kê nhìn lên nè càng lọc lì, kê nhìn lên nè càng lọc lì đà. Tao cũng biết nó mà kê nhìn là mùi ạ hoa. À lì cổ vì nó. Mà ta lấy chỗ ổ cổng nó bà ta lộ, lộ cho nó với xí. Aku joni dengan orang bandar lo cha di kibi isi. Jauh le kui kui ke thay le akar saya suwe aku jono ali loi balai bu. Le di kibi adi le lo lay ni apa pelak ke thay le adi oh saya pelak tay nalar kli. Nama ke thay manam le bu. Loi nama loi dah bujur saya no halis saya mu halis manam le bu masih abu. Amari no adi mai muka aku acu ya dah. มันรอดาลิซอนอนเจดเวนะพี่ตาชาละกะเลยดีลอจะละบาละอุสุละกอดับวะปุระซอเลกอบุกอคละกอเดนอดาไฮเกเตลอดาเลคิเบนดับซาตะเนวุลิอตานอดับลอดอกะเฮเตรากิคลูละอตะเลกิตะตอกิตอตะนีนะเกตุอุโพลิลอมอนอเดอะคุณาติตะพาอุโพอกิคลูนี่ลอเปเตเดเซอดอกะซูซูซะวะบะมุงะบะดิบุรีนอซามุบะพี่พุตระตะมาเดตะคุตะนาเลเอบะปูซอกวะเดเคลอดะพานี่ลอนอ Menyangkut dalam kelajuan, penahuan, aku nanti aku nanti dapat hotel orang ni, tewar ale.
บาคาเลตอพูดบลอยบุเนปนาหูเลอดีเตวระเนอดีกมาลอสาวะตติโมบอนะตัมมุดาบอเดปาเนกมาลอสาวะเนบาคาเลตัมมุดาบอเลบีอาร์เมมาลอสารินกบาเลพอเลมันเดเลเลเนตรูเลยูเดมนาเดดาวัทุระบีอาร์เลวัดจูเนเดพิธีที่อันเดเวดากะปีที่ปัวกะปีมนาดิปัวเนาะเออเนี่ยไม่ดอกเตอร์ที่ที่อันเดเวดาเนี่ยไม่ยิ่งชันเยียเออเดวดาเลยไปไม่บ้าแต่ตะคูดาปูเนี่ยเนาะพักบ้าเกทัวพูดแล้วว่าพอเราจิ้มมาตะกอดได้เดเวดาเนาะพอเราจิ้มมาตะกอดได้เนาะไม่เละอะไรเสร็จแล้วเอ็นซีเลยเนี่ยคาริตากระตุ้ยในตู้บ้าตะกระตุ้ยในเตะเท่าไหร่บ้าเนาะเอาคุณอันนี้เนาะเตอร์ที่เนี่ยปกติช่วยได้เลยบ้าขาดเลยเดวดากับบ้ามาลอสายตะติมุบ่อนี่ล้อเนาะตะมุตะบ่อติภากะบ้ามาลอสายนี่ล้อเนาะก็ได้หัวดาคุณน่ะเล็ดเตรอดาจุนี่เนาะนมิบะตามาลอสาตะมุตะบ่อตะติมุบ่อติภานี่นะกะบ้ามาดีแลดีดอตะติมุบ่อดิติภานี่ก็ล้อมานี่กะบ้ามาดีแลนอวีเตอตะที่นี่ตะกะบ้าแลพ่อเอมออนไลน์นี่ล้อขี้กะทะกานี่ตะกะบ้าพ่อดาตะกุมองฉิตูนี่ล้อตึงกะตะกะฮอนี่ตะกะบ้าพ่อดาญิงชายะกองสีพุไถมออภเวนี่ล้อเออปัวซอกะนี่ปัวซอพุนี่นดีพ่อไม่ได้เลวันเนี่ยแต่เลติซีโมบอเนี่ยเลิกกีลองมาไว้ที่นี่บ้างบ้ามันอาจจะเป็นบ้านเดนิจานี่แหละบ้าขาเล็บว่ามาออดซีโมบอเนี่ยไม่ได้เลยว่าโจกรูดจูนี่หรอว่าโจกรูดจูเนี่ยไม่อุดีแพ้ก็ไปยอดได้เป็นปูปังยอดที่เราก็ปูเนี่ยแต่เลติซีโมบอเนี่ยเลิกกีลองมาไว้ได้ซีบ้างอ๋อใครบ้ามันอาจจะเป็นบ้านเดนิแหละใครเล็บปังยอดเลยตื่นกินเจอฮอกวัวเนี่ยว่าพ่อเลติซีโมบอKNU พ่อติมุบอพ่อไอ้บ้าพ่อไอ้บ้ามาราหรอพ่อไอ้บ้าญิงชันยีนี่พ่อบ้าญิงชันยีญิงชันยีชาติมุบอโอเปียแลกลูเด้อนั่นมาจะหรออะคูแต่นี่ตะลุลุตึมิบ้าตาพ่อติมุบอดอดอนี่เนาะอะคูน่ะติตะพัดนี่ติกะบ้าแลพ่อไอ้นะมีออนไลน์มองตึกุมองชิดูแลญิงชันยีกองสีอภเวอบัวจุนี่หรอติกะบ้าพ่อบัวจุนี่หรอบัวจุนี่ติพ่อมีตะเลบานี่ติมุบอลีตะเกลอโตหามาติบ้าเนาะมีอุดรเจ้าแพทย์ตาอุพกลานี่มีอากามาอากปีซีปัวซีปัวได้ไหมเดี๋ยวซีปัวนี่มีบ้านตาปีปีไข่แกลิเดอร์อาไข่มันเนี่ยเด็กปีนั่งกับเป็นเล็กขี้กุฏิชี้คุยอาขอเป็นยานี่ตึกก็อ่อนเลยตึกก็อ่อนเลยวิมาตึกกับปีจะเนี่ยวะอ๋อตึกกับสีมังไกลอยนะอ๋ออันนี้เราบนเรือบอกก็อ่อนเลยเลยจ้าล่ะบอกก็อ่อนเลยวิมาปกับปีเป็นไม่กี่กว่ากระดาไข่กว่าจกรู้เลยที่เราก็วิจุนในอามาเนื้อวัดวัวแค่เลอะล่ะไม่กี่กว่ากระดาเลยถือกิเตอร์ห้องวัววัดวัวมาสิจะนี่บ้าปาจอกลูโบเนี่ยมาสิเนี่ยเมเมเลกมาดาดมินิမျိုးเนี่ยว่าจอกลูเนี่ยมาดานี่ก็မျိုးเดละอะมาเวซีมาจังเนี่ยเมเมเลปอดวาพูตโจอีดีดออัตภิตามาก็โอ้เนาะดีดอตะคุตะซวยซุจุเนี่ยดีดอกลอมะก็เนี่ยมาเวเตซีบาตะคุตะซวยเนี่ยเทวะก็นี่เดละตะคุตะซวยเทคะเนี่ยเปตเตอัตเสบามอเออดีดออธิมาสิเนี่ยบ่มาดีดอวาดวามาสิตะนี่บาแลปอดวาเนี่ยกว่ากะญ้อจิเนาะเดเป็นไม่กี่กว่ากันนะอะคูเป็นไม่กี่กว่ากันนะกว่าจอกครูด้วยอ่ะแต่เล็บกว่ากำเนิดด้วยเนี่ยปากแก้วดีต่อเศร้าบุกอบุดึกหรออาจจะปากแก้วเล็บกว่ากันยอมอ่ะเออไม่ปากแก้วเล็บกว่ากันยอมนึกอ๋อแต่เล็บกว่ากันยอมอุลัยแต่ตีนยันนาเปอร์อุลัยแต่ตะกุยอุลัยแต่ดูตุดูสะเนี่ยอธิมิเป็นไม่อ่อนนะดีต่ออธิก็อ่อนว่าต่ออธิไม่อ่อนดีต่อบอกอ่อนว่าต่อคุณบ้าพ่อเราจูมาตะโกดาใจดั้มมีอธิก็จารึมาวันนี้วัดว่ามาดันนี่ซื้อมันได้ดีมิเล่ดันเนี่ยซื้อมันได้ดีมิเล่ดับเบิ้ลเด็กๆตึกน่าเวทต้องเอาไปพานอที่ซื้อยานี่เด็กก็เลือนเนี่ยโอ้ดูแล้วคุณน่าเกย์อับเลือกพูดแล้วบอกว่าโอ้มันได้ดีมิเล่ไม่ดอดเทวดาเลยมาเออดีต่อปกนิดตะคุตะกบะดีต่อปกนิดยิ่งชันยีนี่เทวดาเพราะว่าเกย์เขาพ่อเราจูมาตะโกดาพ่อเราจูมาตะโกดานี่เด้อพ่อเราจูมาตะโกดาเพื่อดูจอกลูรู้จูเนี่ยพ่อเราจูมาตะโกดาวิลล่ามามันได้ดีหรอพอเราจูมาตะโกดาวุลาเดมหาหนอจีวอดวาบุเนี่ยนิสึกีเยอะเลยหนอจีวอดวาบุนิสึกีนุ่ยเลยหนอจีวอดวาบุอธิตามาอ้วนนี้แล้วเด้อเออพอเราจูมาตะโกดาเล็บกับหนอจีไปยอหนอจีไปยอแล้วพอกมาทอดทอยไปตลอดตะเกลไม่ไม่จำเนี่ยดีกันแล้วแต่หนอทำมีอ่ะเนี่ยไอ้ใครเล่ตึกินวิหกวานี่ตัววอดพละวอดวาบุที่พันเนี่ยกันเลยได้กี่นะเลยแล้ววีมันไม่ยอมนะกันเลยทอดคือได้โดดันละเลยทอดคือได้โดดันแล้วเนี่ยประมาณนอกบ้านแหละมีประมาณนอกบ้านมีเนี่ยบ้าค้ามีเยนารีเยนารีคืนนารีคืนนารีกับบ้าฮากิกันได้เลยดื้อฮากิไม่ได้ดื้อวันเนี่ยฮากิไม่นอนจานเนี่ยว่ามาเลยว่าเนี่ยว่าบ้านแต่มาเนี่ยว่าหมายเราหมออันนี้ว่าจกรูปมาเนื้อว่ารัวปุ๊บเมื่อปฏิญาวันเลื่อนญาปนอชิกาเออเป็นไม่เลยเราเลื่อนเวลเนี่ยปากกบ้าจวนเลยมาบูเต็งปากกบ้ามาบูเต็งไม่รู้วันเนี่ยนักบ้ามาละไอ้น้องซูซี่เนี่ยนักบ้าเลยเลื่อนเวลปุ๊บ
ในเลติเลวิวเราเนี่ยนะก็บ้าไม่มีตอนในนั้นบ้าแหละเด็กเลยตู้เขียตาบัวอาใครได้มีเลยเด้อเอเนซี่เขียใหญ่ได้มั้ยว่ารัวพูดแต่ภาพว่าบทรัวพูดแต่ภาพอุลรัวบูตาดอดาลาดูบ้าก็เลยเครือดอดาลาเล็กก็เจอกลักลูกละแล้วเครือดอดาลาเด้อบ้าแหละกว่าแล้วเล่มมีบ้าแล้วกว่าแล้วมาเราดาแล้วบีจีเอโอแต่นี่ดามาจะแลดอบวยได้กะอธิตามุตาขึ้นนี่ดาวไว้นี่ล้ออ่ะพอกันยอพูดจ่วยตักขวดตาอย่าเด้อโอ้นอดมีไม่เมลเลยพอกันยอพูดกันเลยเฮือดาดอดาลันในบ้ากวนนอมีไม่เมลเลยไปยอเลยวิรกูมันจะเลยแฮทอดเลยกาแฮทอดเลยกลัวแฮทอดเลยแต่แฮทอดเลยมันนาดิ้งมันนานะอันนั้นมากวนนอมีบ้าแล้วมากวนนอมีเจ็ดเด้อไปยอจะเนี่ยโอ้เลยวิรกูมันจะเลยแฮทอดเลยกาแฮทอดเลยกลัวแฮทอดเลยสื่อแฮทอดเลยมันนาดูแฮทอดเลยพอกันยอฮอกวัวเด้อมากวนนอมีเจ็ดเด้อแต่ที่แฮทอดอาคาไม่เดือดเลยที่กบกี่ล้อแต่เจ็ดเด้อจะเนี่ยพี่เด็ดบุบบ้าล่ะพี่เด็ดที่มาได้ที่ก่อนเด็กลืมก่อนเด้อไม่มีจะเนี่ยสิแต่ได้บุบาลเลยไม่แม้เล็บว่ากระเจ้าโคตรเด็ดผ้าอักโลดโอ้จอมนิดโอ้ว่ากระเจ้าโคตรเด็ดผ้าเกี่ยวกับดันดอนแล้วกระเจ้าโคกรุกแล้วตึกเมื่อแขวนนอแล้วมีตึกแขวนนอแล้วมีแล้วที่ใช้แบบละสักก็ต่อนารีสักก็ต่อในตึกบ้าเกลี่ยดีๆท่าเกลี่ยไม่ได้ดีในตึกดูด่าตึกมาเสียตึกมาช้าตึกคุณมองชิดดูนารังไงนำมาเออมาซ้อมมาเต้บอกกันย่อป่วยอันนี้ลาป่วยลิเนี่ยอัดเบลว่านารียามาแต่ที่กว่านานนอที่ตึกคุณมองชิดดูแต่ช้านานไม่ว่าอาใครบอกว่าก็บ้าแค่เล็กเล็กกระจกลักลูกลาบ้ามาแขวนนอมีเนี่ยเล่มราโอเลยบ้าเล็กแขวนนอบ้าเล็กแขวนนอเลยบีจีเอโอเนาะไอ้ตึกนู้นกับบ้านนี่เหรอปรากฏเนี่ยตัวมีบ้ามอเป็นมีก็ตัวมีเนาะบ้าเด็ดเด็ดที่เลยมาก็มาแค่ว่ารัวพูดเหรอแต่เล็บว่าจออาทิตย์เดียวเลยบ้าแต่ยี่ชั้นยี่บ้าแต่ยี่ชั้นยี่ว่าจอกลัวพูดกันลื่นเนี่ยไม่โอเลยบอกย้อนที่เราก็พูดเนี่ยยี่ชั้นเนี่ยลีดกี่เดือนนี่บ้าตามมือตาขึ้นเนี่ยลีดกี่เดือนนี่บ้าว่าจอกลัวพูดจะพูดอีกไม่โอ้เลยบอกกันย้อนที่เราเก่าเนี่ยตามมือตาขึ้นเนี่ยลีดกี่เดือนนี่มาดอกบัวเดียวเรียกว่าจอกลัวพูดจู่เนี่ยโคเนี่ยเราบอกว่าโวยบ้าก็บ้าแค่บ้าเราผ่านแล้วแต่เราดักแล้วเรียกว่าจอกลัวพูดจู่โคเนี่ยเราเนาะเป็นไม่กี่กว่ากันนะเพื่อนเราอธิโอพุอธิโอพุเตะเท่านั้นเองเตะนู้ดเด็กอาดมิวเด็กอาดมิวเด็กอาดมิวเราเตะเท่าไหร่เตะเท่าในเตะเท่าเลยอธิโกรเลยแล้วก็เตะเท่าไหร่ดีต่อเนาะดีต่อเลยสุกี้เยาว์ว่าบ้าก็บ้าแค่ว่าจีเสียดพันในดีดอกเก๋ว่าเล่นตลอดดักเล่นในกบ้ามาจะเล่แต่ขามาจะเตะเท่าไหร่ปะเดี๋ยวเล่นตึกนุ้ยกบ้าวัดวัวพูดเสียดพันเลยจีหลอกแล้วคอตอบูอาการเยอะทุบเล่ดีดอกเก๋ว่าเล่นตัววันในบ้ามาจะเล่แต่ขามาจะเตะเท่าไหร่ปะจะบ้าแต่เตะหัวแต่คู่หน้าที่จะจุ่นเน่แต่เล่นปากกันย้อนดักเลยเนี่ยที่ป้าเป็นนอนดีดอกชาวบุกอบุล้ออ่ะในที่เก๋ตื่นในที่ให้หลอกเล่นปากกันย้อนเขาก็รักกันชุ่มแล้วมียาบ้าแต่ที่กว่าแต่ในที่นอนที่ในที่แกตื่นในที่จกรู้จะเนี่ยเมื่อที่เห็ดหลอดแต่ละมุ้งคู่บอมหมูห่าตื่นหลอดแต่ละมุ้งคู่ห่าตื่นบ้านมาเออมาตอนปฏิบัติวัวบุตรจุ้ยปฏิบัติวัววันนี้ตื่นมาเออมาตอนในปฏิเดียอาเดชาวะและไปยอดดูในบ้านมันในที่จะมาเออมาตอนวันแล้วไปยอดและไปยอดพอกำเนิดและแต่ละและไปยอดจนในบ้านมันในเรื่องที่จะมาเออมาตอนวันแล้วตื่นมาเออมาตอนไปปู่บุษบาบุตรจุ้ยปู่บุษบาบุตรจุ้ยเดี๋ยวไปยอดมาเออมาตอนปฏิเดียเลยเนี่ยนี่ละอาชีบ้านและชีลีเนี่ยเมียร้อนเลยที่เกลี่ยที่มาเออมาต่อดิในที่ตาสักเงยดูโอยาที่ตาตุดูตุดูตาดูโอยาที่ตาไอ้ดาคุยดูโอยาที่จอกลูดูจุ้ยในที่โมที่บ้านไอ้แก่บอกกันย้อนจีร้ในที่ให้ผู้จ่าเราเล็บบอกกันย้อนข้อกระกระชูเราเด้อบ้านเป็นนั่นเรียนที่บ้านกี่มาเออมาต่อกระดาบบอกกันย้อนผู้เล่ห์ว่าจอกลูพูดติดผ้าอีมาตัดเตะหูในที่นอนเจ็ดเนี่ยบ้านเป็นนั่นเรียนที่บ้านมาเออมาต่อปฏิบอกกันย้อนบุตรจุ้ยเมียมือว่านั่นตาดูสุดสันเล็กโอ้ล่ะวัดวัวพุทธิภัยไอ้แม่ที่ไม่หล่อในบ้านในที่ตาเมื่อยันในหัววัดวัวพุทธิภัยไม่หล่อไม่หล่อดูตาวินเนี่ยเมื่อบ้านในที่ตาจันในหัววัดจกลูพุทธิเดี๋ยวหัวหลานในที่ที่มาเออมาต่อประเทศบางกันย้อนไปอันนี้ไปยอมมาเออมาต่อใครเนี่ยไปยอมได้มาในเกล้าบางกันย้อนได้มาลีไปยอมมาเออมาต่อได้เนี่ยไปยอมให้ดูบางกันย้อนให้ดูบางกันย้อนเลยจกลูทุพันเนี่ยใครบางกันย้อนเลยจกลูทุพันเนี่ยหากีมาเออมาต่อก็ได้ปกติตื้อตาพี่ดามาในที่เกจอที่ดานอเดที่เออตื้อเกจอที่ก็ได้ดานอเดที่ที่พ่อครูรู้อยู่เนี่ยพ่อครูอดุเดอะปวดว่าวันเดอหล่อหนาเดอหนาหล่อหล่อเออไปเดอดูพ่อครูอดุอาเนาะปวดว่าวันในที่ใจดูในที่ชั่วโมงหล่อเยอะเดอตื้อแหล่ตื้อมาตาพี่ดามาเนี่ยตื้อตาไอ้ดาคุยเล่ปวดว่าวันพ่อครูเดอโอ้ติดตาตุดูตุดูตาเลยวัดวัวพอคุดเด้อโอ้ติดตาตากันย้อนเลยวัดวัวพอคุดเด้อโอ้อีบอกกันย้อนเนี่ยติดนอจีเหรอติดนอจีเราเนี่ยติดกวาดแควเลยวะติดกี่ชั่วโมงนอนที่อ่ะติดเกล้าบอกกันย้อนเนี่ยติดเกล้าบอกกันย้อนเลยจอกลูดจุ่นเนี่ยติดกี่ชั่วโมงนอนที่เนี่ยติดไม่ได้อ้อมีวันเล่นนี่เล่นลาเล่นนุ้ยเนี่ยติดกับมาจะเล่น
พอกำเนิดยุ่นในไม่ได้โอละวันในมือดินนี่เนี่ยในดินตาเปิดเซอร์เนี่ยถึงกับเกจเธอกับยีเล่นเนี่ยเหมือนนี่เหมือนล้านเลยปฏิญญาว่าตาเปิดเซอร์โอเธอเนี่ยบ้านไหนตาเปิดเซอร์ในบ้านยีเล่นนี่คือชีเนี่ยยีเนี่ยคือนี่คือชีเนี่ยมาดื้ออ่ะเลยมาดื้ออ่ะในว่ากำเนิดโพล่ะเนี่ยอีมือดินนี่ว่ากำเนิดโพลที่ยุ่นในไม่ได้โอละวันเนี่ยถึงกับมาจะเล่ที่ตาเปิดเซอร์เนี่ยถึงกับจอดที่ตอนนั้นที่เดอร์เดาพวกเนี่ยติดเตะเนี่ยติดเตะแล้วเออกะโอ้พวกโอโรจอมมันดีจอมมินดาไม่จอมมันเออติดกันแล้วท่อเลยเออมือกลัวกว่ามือกลัวกว่าไม่ว่าอะไรที่รู้ก่อนแต่เนี่ยติดกันท่อจะช่อจะช่อช่อติดกันแล้วท่อจะช่อจะช่อยันเลยไม่นอนนอนในเตาพวกเลยติดโอ้พวกใครตัวเนี่ยเล่นติดเล่นติดทุเรศ NCE ที่มาเนี่ยติดบ้าโอ้พวกโชลีไอ้ติดทุเรศ NCE วิบย้อนให้ท่อเล่นติดตลอดตะเลยวิมาตีเหลวโอ้พวกกันนะติดโอ้พวกได้ติดก่อนแล้วไปย้อนกูเสร็จเลยได้ไหมนะไม่อะติดโอ้พวกได้ติดก่อนแล้วไปย้อนกูเสร็จเลยได้ไหมนะนี่เตะได้มันได้มันได้ไปยอกูเสร็จแล้วที่ยักษ์เหรอนี่มาดันเองนี่มาดันเองนี่ตาดูตัวตาเล็บบางย่อพักกูที่ตาเอ็ดกุ้ยเล็บบางกำเนิดพักกูโดนหอดเจ็บวะนี่เตะยิ่งใช้ยิ่งที่มาดันมือดาคือเด้อตามือดาคือวันละคือเอาตาดูตาละว่าบ้าเกวนนอหล่อแล้วปวดมีเนี่ยนี่ตามือดาคือขันเนี่ยป้าบ้าที่มันนอนบล้อเลยดีต่อไปเตะมือกูเนี่ยลิ้นยาขาดไปเลยแล้วเว็บกูเนี่ยป้าบ้าเกวนมาไปตาก็พอโคกว่าไม่รู้อะไรมันก็บ้ากวยเล็บไปยอกว่าไอ้ดองสู้สิเนี่ยมันอะไรสิเนี่ยไปบ้านเลยหรอไอ้อีเด็กพอกันย้อนพูดเลยเลยคือว่าแต่โดนตัดละเด็กตื่นมาเล็กกว่าน้องมีซะไม่ใช่เนี่ยพอกันย้อนจะไม่หลอมาเนี่ยบอสตัวมีเอตาขามีพลานเนี่ยบอสตัวมีเอสีเนี่ยตึกเลยท่อคือยันเนี่ยหัวพอจะไม่หลอมาเนี่ยตึกเลยท่อคือหัวไม่ใช่เนี่ยตื่นกว่าน้องอะไรมีซะเนี่ยไม่เล็บไปยอกดูตึกกว่าน้องมีซะแต่สัตว์ดูบ้าหรอไปยอกเออแต่ช่วยจะมีตื่นตลอดวันพอกันย้อนตลอดนั่นตีให้ท่อไม่ตัวกันในดนารีขินารีตึกมากี่รอบที่ดมายันในบ้านหรอไม่ไม่เล็บวันแล้วคืนเลยขาดิบอกว่าแกวนนอเลยเลยมึงมีเลยซะคืนนารีวะกี่ไม่ได้ดูวันที่ก็ดูดาวันเดียดเนี่ยที่ก็เซวันเดียดเนี่ยตัวคนมองชิดตัวป่วยในดมาดียานมาเออมาต่อปากกันย้อนผู้อีปากกันย้อนผู้นมาเออมาต่อประเทศอันนี้เราป่วยลีดบ้าจีรีเดือตัวคนมองชิดตัวมีอมือว่านาจันแล้วตัวคนมองชิดตัวพ่อแม่ที่หล่อนะฮะท่อดิหล่อคู่ละไข่พ่อแม่ที่หล่อมามือมันตาจันนี่อ่ะพ่อตาพ่อมามือมันตาจันนี่หล่ออ่ะพ่อหล่อพาเลยว่าตาหล่อดักเลยมามือมันตาจันนี่หล่ออ่ะถือคุ้มมองชิดดูมีนาซอข้าพเลดปลาเลยเอาคนในนานี่แหละถือคุ้มมองชิดดูในที่มาเออมาตอนในเล็บไปยอกำเนิดในที่มาเออมาตอนระบุนอดบลอมาที่มาเออมาตอนไม่ปล่อยกันยอโพดจุ้ยพอกเจอโคจนเนี่ยในที่นอจีหล่อเลยขอตัวในที่นอจีหล่อวิดบลอนี่พอกเกคือดันโดดดันล่าในที่เมื่อเลวกว่าแกวันที่มาเลวกว่าแกนอกว่ามีวาซ่าว่ามานอกว่ามีวาซ่าไม่เหมือนดิมิเล่ดีดันเนี่ยที่หากว่าซาที่ที่ก่อนเลยกันในมีจันในโอเจฮะทุกคนมองชิดดูนะหากว่าซาที่ก่อนเลยกันดิในแต่มือตะโกนเต็มหนาเลยตีแล้วก็คลอดจนเนี่ยในเลสที่กว่าที่วันแล้วก็คลอดเนี่ยไอที่ก่อนไอกำเนิดในมาว่าจันเลยเปิดที่ประกอบในเปิดได้จันเลยปฏิปกรณ์ในเล็กก็บ้ากี่มาเนื้อกระดานที่ประกอบวิญญาณเนี่ยถือข้อมูลชิดตัวในตาพิจารณาราคาในจะมีประเทศชาตินะว่าน้องป่วยในบ้านลีหมอนมาเออมาตะวันยองพูนในป่วยในบ้านลีเอ็นซีเอไม่มาเออมาตะมาเออดาวไว้แต่เล่นเอ็นซีเอเนี่ยจะมีจอมดีหรือบ้าที่ว่าแกน่าปะพี่ฮอลลี่หมอแต่ไม่กี่วันกระดานที่แหล่งท่ออุปโภคใครด้วยเนี่ยจะมีเล็กบอกกันยองจะอุปโภคบ้าแต่ในดาวไว้ได้เออไม่ไปยอเคบัวเลยเลยหรอบอกพูดจนนี้บ้ามันได้เลยบ้าได้เลยไปยอเคบัวเลยตัวคู่จนี้เด็กเกิดเอาเอ็นซีเอลีผู้ไทยมองเด็กเกิดเอาเอ็นซีเอลีตัวคู่สมุสีผู้มุสีเด็กเกิดเอาเอ็นซีเอลีตัวคู่มองชิดดูเด็กเกิดเอาไปยอบัวลีแต่ไม่อดีตเท่าเราอดีตพี่เบ้าก็เลยบอกกันย้อนเราจะยาวหรอแต่ไม่แต่ในบอกกันย้อนจะพูดมีบ้าไม่ไปยอดาวพูดเราไม่ไปยอเคบัวแค่เลยหรอไม่ไม่จีก็อดีตกันมาตะคุตุตะคุลีเนี่ยอธิตระเราไว้ตะกะซอมาอะติบ้ามันไหนอะติบ้ามาฮูฮูพลาๆแล้วครอบรู้แต่ละอธิเกไว้นะไปยออเคบัวแค่เหลอคนในหมายฮูฮูพลาๆผู้เวนนี่หรอแต่ใน NCA กะจาก็ก็ได้หรอแต่ใน NCA เนี่ยโอ้เลยไปยอครอบพี่พอหลานหรอบ้ามันไหนบ้ามาเดดนี่แหละคีโตขอดับแล้วเทศสารคะเนี่ยอบอยไม่ได้นี่บ้านเนี่ยโอ้เลยไปยอครอบพี่พอหลานหรออะคุตะเนี่ยอธิเกไปยอบัวแค่เหลอเราว่าแล้วโอ้พูดจนนี่อ่ะป้าเลยไปยอกูเสร็จเลยได้ไหมนะป้าเลยไปยอตามแม่คลีได้ไหมนะวันเลยโอ้โพเน่เนาะโอ้โคตรเนี่ยก็ได้หัวนะ
tư mà ơ mà tao bảo nhau với ba lý dơ nên thì kì chung mùi ba lê nên thì kết tử cho nên đem mê thì hay lọt đẹp lưu mũ khô nó được gà ba nên thì cú đôi dù nì phong thì cho ra đẹp lưu loan thì cả mà hạ mà ơ mà tao bảo tao bảo thi vũ cò bố cầm lợp này thì kì chung mùi chế dơ ta lết sử này cầm lợp phụy chà lọ này với đem mê à cầm lợp này sử phụy chà lọ này với ho à cầm lợp phụy chà lọ này thì quý mà cầm lợp bác quản đô này thì quý mà mới đến là gì là kẻ tử mới đến là gì là kẻ tử đã thứ hai cái mà nợ cả đá lấy cầm lợn này thì chúng muốn bà già lẻ thứ cái cho ta mới thi thử và cầm lợn vô được phơi đã bộ vô sáu được lười bây giờ mà ở mà to bên thế và cho này đi đã à khay này thứ cái mà ở mà to cái đá lấy bọc nhau cái đây cái mà ở mà to là nào à sau cái đó khay này bây giờ đã ở đã to thế phan này bây giờ hết đi là NCE là lý biểu hiện đi rồi NCA từ rồi NCA từ tiếp theo này bác hãy mà ôm mà to cái nào bảo cái nhóm bố bố sọp bố nó cái gì nó mà ra nó chi vậy này từ kia giờ nó chi vậy nó chi cái gì nào này đeo đây là cái khắp bây giờ nó khi cái đeo vào được từ kia giờ là khắp bây giờ bá từ kia giờ được ở lại bị chi ấy bây giờ đâu phải cái gì nó khơi này nó đó lấy từ kia nuôi được cái bà đó nó chi vào nó đủ đó thơ nó chi vào vừa rồi đã khắp bây giờ gì bá nó chỉ nên nói gì đó về mấy đứa kia đứa ở này bắt đầu để sáng nó được mì bà nó chỉ bảo là đứa đứa ở vào đấy phải là cái mà là đứa ở đó mấy người thứ kia bảo cái nhau được lời thứ kia tự lấy tự bảo cái nhau tự được lời thứ ta phải thứ bảo ta nên mấy thứ bảo thứ bảo ta đi lấy thứ là khứ qua lấy quản thi bảo con này cha này ôi chả tự lấy mà đây là thi con được lời con này kia mà ở mà to cái đại thi bảo con vô cùng lời vô này thứ hạ qua đó nên thứ phố thứ lì lấy qua lấy cọc lời đó thứ thi qua nó được thi thứ phố thứ lì thế cái thứ lấy quản thi bảo con này vào bơ vào bảo vào đây đi lấy bà con nhau phụ nữ bà ba mà ở mà to vậy à bà cái cha cái lưng này bà ba mà ở mà to vậy à thứ thi qua ra thứ phô thứ lì thứ suy thứ miêu lấy cọc lơ ố gì đó thứ thi qua ra nó được thi đó bà cái sĩ sơn này thứ đi lẹ mẹ à ô khô thế này này để mình lấy bẹ để to là ở mấy mấy thứ này mà ở mà to lấy bây giờ cái lưng này bắt để ăn sẽ sáng thứ nó được mà nhau một điều đó đủ bây giờ cái lưng mẹ à lo lo cái tiền thế mà bây giờ cái lưng đó đủ thứ này mà ở mà to đỡ bù thứ mà ở mà to là bằng cái nhau phụ chú ý à tập lê văn là thứ để ya bây giờ mà ở mà to được cái thơ ý thứ kỳ mà ở mà to rồi bằng cái nhau muốn lọt vào được bát tết đã có đặt khe để chú anh đi làm bộ quần này thứ quan này thứ ta ta cái nhau đâu nó được trẻ ya ý cái nhìn nó đâu qua bên này cái kỹ thuật lên đâu qua đó ô đâu bù rồi bà thứ cái mà ra lo này mấy người đó thứ đeo lên thứ thế kia mà được gọi là bây giờ nãy cái gì thì luôn này thì được bảo là anh mí mỏ đặc đồ này anh mí tu lột thế mỏ bữa mình nãy thì được bảo là thì sư của người bạn này nãy thì mới bảo là thì sư của người này thì đó anh mí là bạn thì học khi ở đây thì là bạn khôn này thì được bảo là sư của người bạn này lấy đặc lũ này lo bắt đây cha đam mê bả rồi nãy thì mới bảo là đã lấy thì sư của người ở đây thì chưa bù thì sư của người ở đây thì chưa lo thì cái đó thì đã thì cầm lợn lấy từ nó chỉ để phát này mà kiểu cái đó lấy lọt lên này thôi đem mẹ sư của ô lên thì chưa bù nãy đem mẹ thì cứ đón từ đây thì cầm lỡ từ đón từ đây phải từ cái cha tại nó muốn được lỡ từ đón từ đây phải từ phố từ mà gõ lỡ đấy từ hạ qua lấy quả thi bảo con này quả thi bảo con này quả chuột lúa tết phan này mẹ đón từ đây à cầm lỡ mẹ đón từ đây phải ai tại nó muốn được lỡ rồi từ hạ qua gì đó từ xưa từ miếng lấy cọc lỡ cũng quá được nói gì vậy à từ hạ thi qua nó được thi đó quả chuột lúa phố ô lên thì nó có bù đi cho này NCA the BGA the TKBS almost say the Putin month the Thule came out of Kuala Bajor Jone came out of Kuala Bajalaha O Poba Duma Dora da de the Waleko Puka Club to Goya da Goya Hamada Thema at Dera and de la Ba Gane Tether Bidon Sua Manadu Sua Maya Sadoka de Pusavoji Marata person a Pusavozi near Sertel or the Legamani Tikamani Corda our Gamane Pe Little Lolle Apolija Gamaba Yin Chan Yellow tụi mình bắt đầu nhìn sang gì để lúc này tụi mà mấy online đéo lên được tụi mình bắt đầu đam mê đầu khi là bắt lọt lúa được tụi nó bắt lọt lúa là tụi nó bắt lọt gì mà tụi cô phụ nữ tụi bắt đầu nhìn sang gì mình đã đứng lọt tụi đàn này đi tụi chết đen đi lọ nên tụi mình bắt lọt lúa này tụi học khi học quạt đàn này là bắt đàn khá này lọ ở mình lấy tụi tụi bắt lọt lúa tụi mình đào tụi đó bắt cái nhau bút đào lọt đặc lẹ được bắt đây ăn đây sao tụi nó làm gì mà อีกลัวเดี๋ยวติดป่าหรอวะปากกันยาวดันเราดักเลี้ยเดี๋ยวติดดอตเดิมวะปากกันยาวพูดว่าก่อมาแคร์ติดกวาดเพื่อวะเออไปเดี๋ยวติดดอตเดิมไม่เดินนี่วะบ้าซะป
อ๋อยังคนรอมาดากอดแค่ยูเนี่ยเล็กกว่าถ้วยจีเด้อพอดีมุดูสิบพอดีกว่าถ้วยที่เด็กเล็กกว่าถ้วยมันน่ะหรอตัวกี้เยอะเด้อการยินนอนเด้อตัวคู่บอลจอยห้องกับวอเด้อพอเรามาดากอดแค่รอดูยูเนี่ยที่มันตัวคู่บอลจอยแห่กว่าน่ะหรอแห่กว่าจีเด้อนี่ดากคู่ดาตัวเดียวว่าเฮ็ดดีหรอคนนี้เด็กคนนี้เด็กหรอเด้อดูเรื่องวันรอมาดากอดแค่บ้านที่ตัวคู่บอลจอยแห่กว่าแหละแต่ไม่ไปเดชชาวบ้านมอว่าวันที่ว่าก่อก็บิดเด็ดดีหากว่าว่าแกคู่แกนานเนี่ยเอาพูดลีเมนเราว่าตะกอตะแคเนี่ยคู่นั้นแล้วกว่าให้เราหมอแต่คู่ตาตัวนี้กินแล้วคู่นั้นโอเคแล้วบรรดุบบัวโอ้ดูเล่มมือเดนิวพอกันยองพูดเล่ให้ดูแลคู่ตาตัวได้จนเนี่ยไม่เราว่าตะกอตะแคเนี่ยคู่นั้นบรรดุบบัวติดผ้าบ้ากี่กว่าถ้วยเว้ยบ้ากี่ดูอ่อนเว้ยไอ้ยี่คู่นั้นติดผ้าไปแต่ที่เล็กกี่กว่าถ้วยกี่ดูอ่อนนอร์ดังวะเออพอกันยองเล่จัดตู้กันยองโอ้สากันยองโอ้ดับปะพูดเราแต่เลยดูอ่อนจานนี้หรอเนี่ยที่กันแล้วตอนที่กันแล้วมันในที่ที่ก่อนจะเละก็เนี่ยที่พูดที่ลีที่จอมันดูมาเราว่าตะกอตะเคมันติดดูอ่อนตะเคเนี่ยที่ก่อนไม่โอ้ที่ก่อไปที่ก็แต่อ่าที่ก่อนมีที่ก่อนที่ก่อไปที่ก็จะช่วยมีอยู่นี่เราแต่ไปที่ก็จะอาศัยวันไปที่ก็จะมีด้าซุเดี๋ยวที่สิบหกบุเดี๋ยวจุนี่เราแต่ถ้าคนเนี่ยที่ตาปัตุปัตตาเล็บวัดวอพอคุดได้ตาคุดอุณหภูมิแต่ไม่เล็กที่ก็ปัตุปัตตาเอ้ยยัยจะมาดับเบิ้ลเซอร์ลี่จะก็มาดับที่ก่อนเด็กลูกก็ลูกพูดถึงพ่อไม่รู้ว่าดอกก็ดอกเคจะก็ดอกเด้อจะก็ให้เราตาเลยตาดำมูจันนี่ดูอุ่นหรอกนะไม่อุ่นนั่งก็อุ่นเลยขี้ผัวอยู่เนี่ยแล้วคนนั้นนี่จันนี่อุ่นเลยคนนั้นอุ่นเลยเตะเลยเลยเตะเลยแน่หรอเตะเลยแน่หรอเลยอะขี้ผัวไม่ดีสีอภูริไม่ดีสีอะไรเกล้อไม่อะวันศุกร์ไม่ดีวันอาทิตย์อันนี้คนนั้นพูดยังไม่ดีสีวันเกล้อเด้ออันนี้ตาปัตุบ่าวตาปัตุบ่าวตาอุ่นดีนี่เด้อแต่ปัตุบ่าวตาอุ่นจันนี่ดีในที่ก่อนเนี่ยดูไม่นอนว่าแกคนไหนแกจะไม่ได้ไม่ซีซีเดียวไม่มูเดียวไม่อ้ออ้อเดียวไม่ต้องอ้อมาต้องอ้อมาเดียวก็บ้าพังหลอดยันนี่เด้อไม่โอ้ยันนี่มาอย่าได้ติดต่อเชื่อโอ้ยแกเนี่ยอันที่บางอย่างเด็ดเด่นนี่มาตะคูดาบุรุษหรือแบบอะไรขี้ดาเล่เทตัวมันได้ดีหรอนั่นแหละขี้ดาจะหรอเทตัวปีน้องจุเล่ขี้อ่ะนั่นบางอย่างพูดมาตะคูดาบุรุษนั่นแหละขี้ดาเล่เนี่ยน้องจะซีอ่ะแกเนี่ยที่บางอย่างเด็ดเด่นมาที่ขาซีหรอละเนี่ยติดแหละขี้ดาเล่เทตัวติดหลอดซีเดียวติดบ้ามาติดมาเลยว่าได้เลยสบายโคตรดีเลยติดอ่อนเลยว่ามีเราติดหัดเต้เลยว่าได้ขาหัวเราจะมีด้านโน้มีวะติดมาได้ดีต่อปั้นนอได้ต่อพ่อว่าต่อดีต่อไอเต้มึงเราจะล้นล้นติดเลยทุเรศเอ็นซีเนี่ยติดกับว่าโอ้พ่อมูมูนันนอวีมาติดโอ้พ่อมูนันนอวีติดที่พ่อเราก็ดูเราก็พูดเด้อโอ้ที่พ่อเราก็ดูเราก็พูดเด้อเราติดสารเราติดสารเราติดเมื่อสารเราเป็นโลกติดตาปัตุปัตตาไม่อุดเพลขอมาติดกับบาลทุลเอ็นซีเอไอตาปัตุปัตตามาอุดเพลขอได้บาลเลทุลอลีเลเซลอซึ่งมึงเลวเราเดี๋ยวมึงเดินนี่เรามาจะเราไปย้อนให้ท่อไอปุ๋ยนี่เนี่ยไปย้อนตาเราดูติเลนี่อ่ะเลนี่แต่เรียกว่ามาดามือดักคืออดีตยาดีเนนตามือดักคือพลอน้าเนี่ยดีคีบีเอดีดีคีบีเกมอะไรเนี่ยเนี่ยดีต่อประเทศเนี่ยเราเล่นแต่เลวกว่านี่ดีคีบีเลยยกลุ่นนี่คือล่ะเนี่ยเอ็นซีเอมาดามเลยยกลุ่นนี่คือพลอแต่มือดักคือเพลินดีด้านนี้ว่ากันยาบุญโดอะไรขี้เยอะดักเลยว่าเดาป้าไม่ไหวออร่าเด็กที่กิจมูนอร์ดวิสังเกอออร่าบียามูนอร์ดวิสังเกอพวกอัตตาบลินนี่ตัตตาบลินนี่เลยหาออร่าเด็กที่กิจลุลุลาลาอุ้มเด็กนักขายล้อมไอ้ที่ตัตตาบลินนี่เลยกันตู้ดอกที่ว่ากันตู้ดอกตามายูตามายูกันตู้ดอกนี่ดอกอภูริเดชพ่อเล็กกอกลูกกอกเล็กนี่ดอกเกมาตาพีตามาเล็กกอบุษย์อากมาระดูอุ้มมั้งอู้ก็ขายาอู้นอกขาวอู้คาสิโนอู้คาสิโนในจีรวันเลยเด้นนี่อู้คาสิโนมีอะไรอู้ที่ติดที่มีอะไรแล้วก็มันอะไรก็แล้วอู้อะไรมันอะไรละอาวะเดออู้อันนี้อู้ดารจุนเนี่ยแบบบ้านเล็กแกว่าแบบบ้านเล็กแกว่าคือเรื่องวัดที่ว่าก่อนแบบบ้านกี่ถ้าก็ย้อนเล่นไม่ได้จำไม่ได้กี่ป่าหลอกจีเปอาวะเดอบุเนี่ยกี่ป่าหลอกจีเปอาคาสิโนบุเนี่ยอับหรือพูมเนี่ยหรออับหรือพูนอกมีวะตื่นเต้นเอาตื่นว่าขอกว่าเราเบื่อแต่ดิ้นทอดเอาพูดแบบลอยนั่นไม่ก็น่าเล่นเตะในจันนะหรอแต่เอาพูดเนี่ยดิ้นทอดไอ้มาหมาหรอนั่นก็ไม่ก็น่าเล่นเตะในที่ฉาเรามือจะดีในเก๋หรอไม่ยะแต่ที่ก็ที่มาเราพ่อก็บู๋อะไรว่าชาระอคุณน่ะพูดเล่นเล่นอะว่าชาระเลือกอคุณน่ะเด้อว่าอคุณน่ะชาเราหนึ่งก็เลยพ่อเนาะพ่อมึงบู๋พ่ออย่างไม่ยะเดี๋ยวพ่อบู๋อ่ะจะพ่อบู๋อ่ะไม่ยะเลยไอ้ว่าที่ว่าก็ว่าชาติได้ไม่คุ้นนั่นแหละว่าชาติว่ากันย่อว่าอย่าได้แล้วเด็กเป็นเลยพ่อไอ้บุ๋วไอ้ไม่เล่นนี่พ่อบุ๋วเลย
น้าพ่อเย่เย่มาไปจอขาในอ่ะว่าเลยว่าชาดาวุ่นเลยรู้อีหลอดอ่ะถ้าดูเดินอะไรก็ดูเดินบ้าละมั้งเดินตามบนนี้หลอดเนาะวันนั้นเนี่ยที่ไม่บ้าแต่พ่อที่มึงบอกเนี่ยพ่อไม่เอาอะไรนะกะแต่คุณมองชิดดูดูกะและพูดไทยมองผวยได้จุ้นเนี่ยพูดไทยมองผวยได้รักเต๋อแล้วไงจะเล่นยังใช้เนี่ยรักเต๋อแล้วประเทศชาติที่ไม่บ้าอันนี้ชาติที่กี่ตีเลยประเทศชาติที่กี่ตีละมั้งรักเต๋อถ้าให้ดูเตะตะเวนแล้วเนาะนับดูเลยดูหน้าตาที่เด็กผ้ามาถึงมันเอาแก่ปุ๊ดปุ๊ดได้เลยที่ชิบุเขาบอกว่าเด้เนาะแต่การนอนรอตาคุยแล้วถ้าป่วยเลยก็ช่วงหน้าเช้าตะผ้าออกมาถึงมันเนี่ยเอาแก่พงเลยยังทุกตนากูไม่กูเจี๋ยดีเนี่ยพอแล้วเอามาจะชอบถอยเจี๋ยจุดนี้เนาะแล้วถึงเลือดชีต่อมาปกติแล้วเนาะพอแล้วเวลาเอวันดีคีบีมาเช้าช่วงที่ดีคีบีแต่ละจุดเนาะถงเลือดชีต่อหัวมาหามันร้อนอย่างเนี่ยที่ไม่ติดตาเลยจุดเนาะอันนั้นดีเลยล่ะนะมือโยพลูเลยก็ช่วงน่าจะได้เลยจ้ะนะอาบ้าตาช่างทุ่มมาเชิดดีนี่สิแล้วอย่างเนี้ยตัวต้องมวยพลูลองลีมากีอากูนั่นดีมันแล้วก็พนอปาเลยบ้าหัวตัวใหญ่อย่างเนี้ยแม่ทุ่งนั้นพนอปาเลยเหนียวมันอ่อนแล้วเนาะพลูเลยทุ่งนั้นพนอปาเลยเหนียวดีเนาะมันกูอุ้มปลาอย่างเนี้ยตัวเนี้ยช่องอ่ะคงโตคงโตสี่งาช่องเอาไว้หน่อยไม่เลยสวยทุ่งตัวเนี้ยช่องอ่ะคงโตคงโตสี่งาช่องว่าหูเยอะนุ่ยตานุ่ยตาขอเยอะหูว่าก็มีโซยทุ่งนี่ละคลิปละเด็ดเลยอ่ะเนาะนี่เพลละเพลอ่ะเนาะตอนนี้สิตองตอนนี้กูงาตีงาชอบกูน่ะล่ะเอาไว้เนาะไม่แล้วมึงนอนพูน่ะล่ะว่าขอตาว่าคุยเยอะเตอเยอะหูคุยนี่ล่ะเอาไว้เนี่ยว่าก็มีแล้วมึงก็นอนพูนี่ล่ะเออว่ากันย้อนเรื่องดาวบูดาวอะไรไม่บ้าตาชอบถอยมาเจอดีคีบีเนี่ยที่ให้เสกลอยแล้วพูนอปะพูนอเกี่ยคลิปละเนี่ยนี่เวลาก็สะดอนี่หรอพูดอันนี้ดักใครดิตาจ่อยันดียาเดยันดียาเดยันดียันดียาเดตาจ่อยันดียาบดีแล้วนี่จ้าอ๋อพี่เราเนี่ยกว่าเดี๋ยวสุลาเซกว่าเดี๋ยวสุลาก็บ๊ายบายดักใครดิก็มีว่าไว้หรอ